各位觀眾朋友，大家好！台灣台台語牌仔教室欲來開始啊哦！今仔日咱欲學的羅馬字是 TH，咱來聽看 TH 的台語牌仔。兔仔透早著剃頭，兔仔透早著剃頭。TH 是 T 的送氣音。無氣音是 D，送氣音是 T，D、T、D、T。按呢，咱來聽看覓下跤的語詞。兔仔，O 愛喙開開發音。頂晡的時間有透早、早起、早起、中晝、剃頭，予剃頭師傅剃頭。用 TH 的詞，像講有塗跤、塗跤、塗豆、塗豆、通。譬如講，這條路這馬袂通。傳統，傳統。好，最後咱閣讀一擺 TH 的台語牌仔。兔仔透早著剃頭，兔仔透早著剃頭。按呢，你就已經學會曉 TH 啊，真𠢕！再會。